స్టూడెంట్స్ వెల్కమ్ యూ ఆల్. ఏపీఎస్సి గ్రూప్ 2 మెయిన్ సైన్స్ అండ్ టెక్నాలజీకి సంబంధించినటువంటి లాంగ్ టర్మ్ బ్యాచ్ స్టార్ట్ అయింది. సో ఆ బ్యాచ్కి సంబంధించినటువంటి కొన్ని డీటెయిల్స్ చెప్పుకొని దెన్ విల్ మూవ్ ఆన్ టు ద టాపిక్ కాల్డ్ as ద లాంగెస్ట్ గూడ్స్ ట్రైన్ ఇన్ ద వరల్డ్ ఇన్ ఇండియా. సో యాక్చువల్గా ప్రతిరోజు ఒక 20 టాపిక్స్తో కూడిన 20 పాయింట్లతో కూడిన పాయింటర్స్తో కూడినటువంటి క్లాస్ 1 అవర్ ఉంటుంది. సో దిస్ క్లాస్ విల్ బి ఫర్ 5 days ఉంటుంది. 5 days తర్వాత 6th డే రివిజన్ ఉంటుంది, 7th డే టెస్ట్ ఉంటుంది. 5,100 పాయింట్లు ఉంటాయి. వీక్కి 100 పాయింట్లే 100 పాయింట్స్ మీకు బై హార్ట్ చేపిస్తాను. తర్వాత ఈ 100 పాయింట్లకు సంబంధించినటువంటి క్వశ్చన్స్ ఇస్తారు. ఓకే, సో వీక్ సండే విల్ బి హ్యావింగ్ టెస్ట్ అనమాట. ఓకే, మీరు ఏం లేదు 1 అవర్ క్లాస్ ఉంటుంది. ప్రతి 3 minutes ఒక పాయింట్ లెక్కన. సో 1 అవర్ క్లాస్ విని దాంట్లో బాగా అర్థం చేసుకుని ఖాళీ సమయాల్లో దానికి సంబంధించిన నోట్స్ రాసుకొని సాటర్డే ఒకసారి రివిజన్ విని మళ్ళీ సండేకి వెళ్ళేసరికి టెస్ట్ రాసి. ఓకే, సో యూ కెన్ హ్యావ్ ఎక్స్ట్రాడినరీ కాంటెంట్. 1 year పాటు సైన్స్ అండ్ టెక్నాలజీకి సంబంధించిన లైవ్ క్లాసులు వస్తాయి. దాన్ని రికార్డింగ్లో కావాలంటే వినొచ్చు. నెంబర్ 2 కరెంట్ అప్డేట్స్ వస్తాయి. ఓకే, అండ్ టెస్ట్ సిరీస్ 3 కలిపి ఇండిపెండెన్స్ డే ఆఫర్ కింద 1,500కి మాత్రం వేస్తున్నాను. ఓకే, సో దిస్ కెన్ బి ఎ గ్రేటెస్ట్ ఆపర్చునిటీ ఫర్ ఆల్ ద గ్రూప్ 2 స్టూడెంట్స్కి. ఫర్ ఎగ్జాంపుల్ గ్రూప్ 1కి ప్రిపేర్ అవ్వాలనుకున్న స్టూడెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళు గ్రూప్ 1 కోర్స్ తీసుకుంటే గ్రూప్ 2 క్లాసెస్ విల్ బి బై డిఫాల్ట్ ఫ్రీ వస్తుందన్నమాట. ఓకే, ఫర్ ఎగ్జాంపుల్ 3,600 ఉంది. సో రైట్ ఇండిపెండెన్స్ డే ఆఫర్లో. సో అది తీసుకుంటే మీకు ఇది గ్రూప్ 2 కోర్స్ కూడా బై డిఫాల్ట్ వస్తుంది. ఓకే, సో యాక్చువల్గా అది 7,500 అండ్ దిస్ ఈస్ at 3,000. ఓకే, సో ట్రై టు ఆప్టిమల్ యూటిలైజ్. ఓకే, సో దిస్ కోర్స్ కవర్స్ 3 important areas. ఓకే, సో కరెంట్ అప్డేట్స్ వచ్చేస్తాయి, టెస్ట్ సిరీస్ వస్తాయి, రెగ్యులర్ కాంటెంట్ యాడ్ అవుతుంది. సో దట్ ఈస్ ద వన్ థింగ్ ఐ వుడ్ లైక్ టు షేర్ విత్ యూ. అండ్ భారతదేశంలోనే అత్యంత పొడవైనటువంటి గూడ్స్ ట్రైన్ ని ఇండియన్ రైల్వేస్ ఆపరేట్ చేస్తుంది ద నేమ్ ఆఫ్ రుద్రాస్త్ర. రుద్రాస్త్ర ఇస్ ద ఇండియాస్ లాంగెస్ట్ గూడ్స్ ట్రైన్ విత్ ఎ లెంత్ ఆఫ్ 4.5 kilometers. 4.5 kilometerల పొడవు కలిగినటువంటి రుద్రాస్త్ర. ఓకే, సో ఇది గంజ్ బాజ్వా మరియు గర్వా రోడ్ అనేటువంటి 2 స్టేషన్ల మధ్య 200 kilometerల దూరంలో దిస్ ట్రైన్ ఈస్ గోయింగ్ టు బి ఆపరేటెడ్. అండ్ ఈ ట్రైన్ ఓకే, సో 7 ఇంజిన్లను కలిగి 4.5 kilometerల పొడవు కలిగినటువంటి ఇది 354 వ్యాగన్లను కలిగి ఉంటుంది. ఇట్ కంటైన్స్ 354 వ్యాగన్స్ 4.5 kilometers అండ్ 7 ఇంజిన్స్ తో కూడినటువంటి ఈ రుద్రాస్త్రగా పిలువబడేటువంటి ఈ గూడ్స్ ట్రైన్ వల్ల సో భారత రైల్వే వ్యవస్థ మీద ఉన్నటువంటి ట్రాఫిక్ కావచ్చు లేదా డీజిల్ వినియోగం తగ్గుతుంది. తద్వారా భారతదేశం తన నెట్ జీరో లక్ష్యాల సాధన కోసం దోహదం చేస్తుంది. యాక్చువల్లీ ఇట్ ఈస్ నాట్ ద లాంగెస్ట్ గూడ్స్ ట్రైన్ ఇన్ ద వరల్డ్. ఇండియాలో పొడవైనటువంటి గూడ్స్ ట్రైన్. Whereas in the case of world longest goods train is nothing but BHP కంపెనీ ఆధ్వర్యంలో ఉన్నటువంటి ఆస్ట్రేలియా దేశానికి చెందినటువంటి BHP కంపెనీ ఆధ్వర్యంలో నడుస్తున్నటువంటి గూడ్స్ ట్రైన్ is the longest goods train with a length of 7.3 kilometers, more than 600 wagons. ఓకే, 682 wagons, ఆల్మోస్ట్ 700 wagons మరియు 7.3 kilometers పొడవు కలిగినటువంటి goods train is the longest goods train in the world. ఆస్ట్రేలియా దేశంలో. Whereas in the case of India, the longest goods train is nothing but this Rudrastra with 4.5 kilometers length and 7 engines తో కూడినటువంటి. So I hope you understand this concept. So thank you very much. All the very best.